সব সমষ্টিত বরাক কণ্ঠর মতো একটা পরিবার থাকিলে আমরার এমএলএর দরকারও নাই, কারণ সবসময় পাশে আমরা বরাক কণ্ঠ পরিবার দেখিয়ার। আসসালামু আলাইকুম। গত মে মাসর 10 তারিখ আমাদের অনেক চাচাতো ভাই, নাম আব্দুল খালিক, কারেন্টর লাগিয়া মারা যাওয়ায় আমরা বরাক কণ্ঠ পরিবার থাকি আমরা খবর দিছি। তান যেন আইয়া সব তদন্ত করি দেখছইন, দেখি এই ছোটো ছোটো বাইচ্চার বায় চাইয়া তান তানর উছিলা এই ভাঙ্গা ঘর দিয়া তান তানর আস্তা ঘর বানাই দিছইন। তান তানর সাহায্য হয়। আর আমরা গাঁওর মানুষ যারা আছলাম, সবে সাহায্য করছইন টুকটাক একটা। তান তান বড় একটা অ্যামাউন্ট দিয়া আমরার বাইচ্চাগুনতারে মানে ঘরর তলে আশ্রয় দেওয়াইছইন। বর্তমানে তান তান আছইন, আর দেখে যাইতরা পরবর্তীতে সামনে ওখানো তান তান মনস্থ তান তান করিয়া দিবা, আশা দিয়া আগে দিয়া এখন আশা রাখছইন তান তান দিয়া দিবা। গতিকে আমরা ওখান চাইয়ার সব সমষ্টিত বরাক কণ্ঠর মতো একটা পরিবার থাকিলে আমরার এমএলএর দরকারও নাই, কারণ সবসময় পাশে আমরা বরাক কণ্ঠ পরিবার দেখিয়ার। গতিকে আমি ওখানে অনুরোধ চাইয়ার বরাক কণ্ঠ পরিবার দিয়া আমরা সবে সাহায্য সহায়তা আমরা যতখান লাগে করমু, তান তান যতখান করিয়া গেছইন, আমরা ধন্যবাদ দিয়া আমরা গ্রামর তরফ থাকি যতখান সাহায্য করিয়া ওই গরিব পরিবার যে এই ঘরর তলে লইছইন, আইজ নতুন ঘর বানাইয়া দিছইন, কয়েক টেকা তান খরচ হয়, এর পরবর্তীতে তান ইয়ে নিবা। গতিকে আমি ধন্যবাদ দাদারে। খালি আমরার তারিফ কররা দাদায়। আর ধন্যবাদ তাইন আমরারে দিতরা। আসলে তো ধন্যবাদ তানরে আর হালিম ভাইরে দেওয়া দরকার। আর ই গ্রামর যত মানুষ আছইন সবরে দেওয়া দরকার। আমি সকালে আইয়া দেখছি, আমি ছোটো ভিডিও একটাও করছি, আইয়া দেখছি মানে কিছু ভাইয়াইন্তে ওটা মাটি কাটিতরা ঘরর ভিতরে, মাটি কাটিয়া সমান করি দিতরা। ইতা কুনু আজিরা কামলা ভাইয়াইন নায়। স্বইচ্ছে আইছইন, সওয়াবর উদ্দেশ্যে আইছইন, এতিমর ঘর ওখানটি সুন্দর করি দেওয়ার লাগিয়া। আজকে আপনাইন্তর সারার সহযোগিতায়, আপনাইন্তে তুলা তুলা করি যে হাদিয়া দিছলা, ওটা থাকি আজকে এতিম অকলর একটা ঘর পুরো অইগেছে। আপনারা দেখতে পাইতরা উপরে টিনও লাগি গেছে, মোটামুটি থাকারও আর ব্যবস্থা অইগেছে। আর খানির ব্যবস্থা যেটা, ইটা আমরা ইনশাআল্লাহ যতটুকু পারি সহযোগিতা করিয়া যাইমু। আজকে আপনারা দেশ বিদেশ ও ভারতর বিভিন্ন রাজ্যত থাকরা যত ভাইয়াইন আছইন, ডিমাপুর, কুইমা, আইজল, মিজোরাম, বিভিন্ন জাগা থাকি আপনারা যেভাবে সাহায্যর হাত বাড়াইছইন, আপনাইন্তর মানে প্রশংসা করিয়া আপনাইন্তর শেষ করতাম পারতাম না, শুক্রিয়া আদায় করি শেষ করা যাইতো নায়। আর কুন ঘরর ভিডিও বানাইয়া আপনাইন্তরে সাহায্য চাইছলাম, অউ ঘরটা আপনাইন্তরে তুলা দেখাইয়ার। ও ভাই দেখাও আব্দুল হত্তা। ওই দেখইন, অউ ঘর ওখানর ভিডিও বানাইয়া আপনাইন্তর গেছে সাহায্য চাইছলাম যে অউ ঘর ওখানরে আমরা পাকাদি বানাইয়া দিতাম। অউ ঘর ওখান এখন অউ ঘর বনছে, আপনারা দেখতে পাইতরা। আর যে বাইচ্চাইন্তরে আপনারা পয়সা কড়ি দিয়া সাহায্য সহযোগিতা করিয়া ঘর বানাইছইন, ই বাইচ্চাইন তারা আমার সামনে। তুমি তাইন খুশ নি? জি। কেমন খুশ? বেশি খুশ। হ্যাঁ? জি। পাকার ঘরো খুশ নি গো তুমি? জি। হ্যাঁ? খুশ অইছো নি পাকার ঘর পাওয়ায়? হ্যাঁ? জি। আচ্ছা। তে যেতা ভাইয়াইন্তে পয়সা দিয়া সাহায্য করছইন, তান তার লাগি দোয়া করবায় নি? জি। অতা বাইচ্চাইন্তরে আপনারা ঘর দিছইন, বুঝছইন নি? আজকে তারা কতখান খুশি, আজকে বৃষ্টির দিনো যে তারা অউ পাকার তলে, পাকার ঘরো, টিনর তলে থাকবো। আর এখন তো অইলো, দায়িত্ব অইলো আরেকটা, আমরার অউ ছোটো ছোটো বাইচ্চাইনগুনতরে পড়াইতাম, যাতে এরার পড়ার খরচ, আপনারাও এর মধ্যে কেউ যদি থাকইন বিলে আমরা সাহায্য পড়ার ব্যাপারে অউ ছোটো বাইচ্চা একটার পড়ার খরচ আমি দিয়া যাইমু, বা মেয়ে একটার দিমু, বা একটা বাইচ্চার, চাইরটা বাইচ্চার মাঝে একটা বাইচ্চার পড়ার খরচ আমি দিয়া যাইমু। ইলা যদি কুনু ভাইর থাকে ইচ্ছা, তাইলে আপনারা আমরার লগে যোগাযোগ করতা পারবা, আমরা পরিবারর লগে মিলাইয়া দিমু আপনারে। আর ডাইরেক্ট আপনে যোগাযোগ করবা, সহযোগিতা করবা, আর আপনার হাদিয়াটা আইয়া তারার কাছে পৌঁছিবো। কিতা কইন? জি, জি। আর তান লাগি দোয়া করবা, বউত মেহনত করইন ই গাঁওর অসহায় মানষর লাগিয়া। ঠিক আছে, আপনে তো যুবা হিসাবে আমরা তো আছি। না, না, ঠিক আছে, এটা সবে মিলিয়া কাজ করতে লাগে। তো সত্যি কথা যেটা আজকে আমারও খুব বেশি খুশি লাগের, যেটা আমি ভাষায় প্রকাশ করতাম পারিয়ার না, যে বরাক কণ্ঠর জরিয়ায়, বরাক কণ্ঠর সহযোগিতায়, বরাক কণ্ঠর পরিবারে সারায় মিলিয়া যে আজকে এতিম বাইচ্চাইন্তরে একটা চালর তল লইতাম পারছি, একটা পাকার ঘরর নিচে আনতাম পারছি, এটা কিন্তু আমরা মনে করি বহুত বড় এক কাজ করিলিছি, যেটা হয়তো কল্পনা করতাম পারলাম না অনে যে ই ধরনের কাজ কুনুদিন করতাম পারলাম অনে। তো আপনাইন্তর সহযোগিতায় একটা ঘর নায়, আমরা কয়েকটা ঘর অলরেডি বানাইয়া দিয়া হারছি। আর ইনশাল্লাহ ভবিষ্যতে আরও ওরকম এতিম অসহায় মানষর ঘর বানাইয়া দেওয়ার চেষ্টা করমু। যত সময় আপনারা আমরারে সহযোগিতা করবা, আমরা ওরকম এতিম অসহায় নিপীড়িত বঞ্চিত লাঞ্ছিত মানুষর পাশে থাকমু, এরার সহযোগিতা করমু। আমরারে এরার সহযোগিতা থাকি, এরার কাজ করার থাকি আমরারে কেউ হরাইতো পারতো নায়। আমরা যত সময় জান আছে, আমরা যত সময় জিন্দা আছি, যত সময় শরীরো শক্তি আছে, তনাই আছে, অত সময় তো আমরা এই মানুষগুলার লগে থাকমু। আমরারে পাইবা আপনারা, যে কুনু সময় যে কুনু জাগা থাকি আমরারে ডাক দেইন জানি, যতটুকু সম্ভব সাহায্য করার চেষ্টা করমু। আর ইনশাল্লাহ, আলহামদুলিল্লাহ, আপনাইন্তর সহযোগিতা এখন পর্যন্ত বরাক কণ্ঠ অফিসো কুনু অসহায়, কুনু লাঞ্ছিত বঞ্চিত মানুষ আইয়া খালি আতে ঘুরিয়া গেছে না। কম বেশ সবে একটা সাহায্য সহযোগিতা লইয়া যার। আর ইটার পিছনে কমপ্লিট অবদান অইলো আপনাইনতর। তো আপনাইনতর লগে মানে দোয়া রইলো, ভালোবাসা রইলো, আর ই বাইচ্চাইন্তর লগে আপনারা দোয়া করবা, সহযোগিতা করবা। ধন্যবাদ।